మీదకి వచ్చినాయి నీళ్ళు. అమ్మ ఇది నేను వేసుకున్న కవర్ ఆగుతలేదు. అది దాంట్లో మా అమ్మ పోయినప్పుడు వేసుకునే కవర్ తీసుకొచ్చుకున్నా నేను. అది గాలి కొట్టు మిట్టాడుతుంది డేంజర్గా. చెట్టు ఇంకేది ఈ చెట్టు పడుతుంది ఎప్పుడు చూసి పడుతుంది. చెరువు అంతా తగ్గింది. హైలైట్ పోతాం. ఇదైతే మస్తు లోపలికి ఉండే, మస్తు లోతుండే. ఇది ఎప్పుడు కదా అన్నట్టు. డేంజర్గా ఎప్పుడు వచ్చిళ్ళు? దొరికిదా? సంచి తెస్తాను కదరా. ఇది ఎదురేది ఏది మన వాళ్ళు నాటికేసుకపోయేదిరా కవరు. సర్తనని తీసుకొచ్చుకున్నా. నువ్వు అంటే నీకు ఏం చలి పెడుతుంది బర్రె వేరే. మరి అందుకే వస్తానా నీవు? ఖచ్చితంగా ఉంటావు నువ్వు. పెట్టుడే. ఓకే అరే ఇసోటి కాడల్లా ఊరి మీద ఉన్న వాళ్ళు అందరు కలుస్తారు. అందరు ఇన్నే ఉంటారు. మంచిగా చేపలు పట్టుకుంటే మస్తు అనిపిస్తుంది తెలుసా. ఇప్పుడు చెరువు ఎవరెవరుగా ఉంటారు. అంత చెరువే. రోడ్డు దగ్గరికి వచ్చింది. రోడ్డు ఉన్న చెరువు ఒకటి. ఇటు ఇంతకుముందు చూసినాం కదా కుంట, నీళ్ళు ఇటు వచ్చినాయి. ఇది అది ఒకటి అయినాయి. రోజు అందరు చేపలు పడతారు ఇక్కడ. బా పడ్డాయా? ఏ కవర్ కాదు ఇది, కప్పుకునేది, వేసుకపోయేది కాదు. ఎందుకు మనోసే మనోసే నమస్తేమా బాయమ్మా. చేపలు పడతారా?
అవును మొత్తం కొట్టుకుపోయాను. ఇంతకుముందు పొద్దున వచ్చినప్పుడు ఇట్లా లేవు, మళ్ళా పెరిగినాయి. అమ్మా కోటి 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 ఈయన భార్గవ్ మా ఊరి సర్పంచ్. ఈయన యూట్యూబ్ బ్లాగ్ జాగ్రత్త పట్టుకుంటే బుక్కే కదా. ఇంటికి పోయినాక అర్థం చెరువులో ఫోటో షూట్. బాబాయ్ పిలిచినావు, ఫోటో తీద్దామా? ఎటు పడుగుతా అలవాటు. యూట్యూబ్లో వస్తుంది, అందులో ఇస్తాను. అగో చేప, ఇంత చేప మా ఇట్లా ఇట్లా అది ఇంతున్నాయి, అది పోతూనే ఉంటాయి, అవి మనకు దొరుకుతాయి. నీళ్ళు బాగానే ఎక్కువ అవుతాయి. సూపర్ మా ఊళ్ళే ఒక్కరోజు నైట్గా ఇట్లా అయింది. ఇంకా మళ్ళీ ఇంకా వారం ఉన్నాయట్టుగా. ఇది అది ఆ వాగు, ఈ చెరువు, ఆ కుంట మూడు ఒక్కటైతే కావచ్చు కదా. మచ్చడి కాడ నెంబర్